이거 보단 약간 더 힙하고 싶은데? 내 방은 켠에 연남동 카페? 연남동 카페는 어떤 느낌이야? 연남동 카페 이런 분위기인가요? 뭔가 워멍 같은 노래 듣고 싶은데? 사람은 아직 맛있는 의자인데? oblivion Sarg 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 천 듣는 순간 하트 시그널 출연자로 기억조라? 뭔지 알 것 같아 근데 내가 원하는 노래는 이 시그널 출연자로 기억이 나왔네 이 시그널 출연자로 기억이 나왔네 식혜일기면 뭔가 팬미팅 찜질방 느낌? 어? 찜질방 좋은데요? 팬미팅 찜질방에서 할까요? 아 내 취향 노래를 찾고 싶은데 정금전 노래 좋았다고요? 뭐였지? 아니 그러면 굿즈로 양모자가 나올 것 같잖아요 굿즈는 양모자입니다 양모자랑 그 황토색 옷 위아래로 플러스 플러스 그 식혜 담는 그 플라스틱 플라스틱인데 쓰면 안좋잖아 공식 응원모 공식 응원모 내 취향놀에 디스탱 ap 자막 자막 이리쥐 청취소는 차라리 내가 트는게 낫겠다 제 취향곡을 틀어보겠습니다 라이트 퍼플 수건이 있는지 고민해보겠습니다 연보라 너무 예뻐요 요새 무슨 색이 예쁘냐면 연보라색이랑 민트색이 예뻐요 연보라가 좀 더 고급스러운 것 같긴 해요 민트와 좀 더 상큼한 발날 귀여운 느낌 민트색이 예뻐요 콘서트 드레스코드가 찜질방 옷이 되는 건가 너무 좋은데 여러분도 편하실 거 아니에요 옷 걱정 없고 편하고 그대 처음 봤던 하늘은 어땠었나요 수많은 하늘의 점들을 닮아가길 원하며 사랑했었던 그대를 떠나보냈었나요 사랑했었던 그대를 떠나보냈었나요 이 노래도 좋아요 저의 흔적이 묻어져있네 불꽃처럼 뜨겁게 남은 기억 온전히 남아 피어오르네 이 노래도 위로 꽃을 보고 싶어 하니 연애를 보면서 이겐에 남아 있어서 지낙지 높은 걸 입고 나가면 신고 들어오지 않을까? 그 위에 이제 코트를 입어서 잠그는거죠 팬미팅 이름 수정과 식혜들 하면 귀엽겠다 수정과 식혜에 뭔가 입에 착 갈라붙는데 흐르는 내 눈물에 나의 흔적이 묻어져있네 불꽃처럼 뜨겁게 남은 기억 흐어져있네 흐어져있네 이ной law 틀고 보고 싶어 이거 무슨 노래예요? 엠플라인 님들의 스타일라인 진압 진압하고 새끼고 하쇼 아름다운 별이 되었어 피어난 중 몰래. 쏙 사벼 스타일라인 수정과 시켓은 뭔가 KBS 주말드라마 제목일 것 같아요. KBS 주말드라마 제 최애인데? 그라마 중에. 유튜브 구독자 이름으로 귀여운 것 같아요. 시켓. 그쵸. 구독자 이름으로 까지다. 내 최애곡들을 틀어봐야겠다. 이건 약간 무드 있으니까 처질 것 같아요. 다른 노래를 틀게요. 이거 오랜만에 들을까? 나 주드를 내줘. 드디어 집주장이 덕분에 완전 행복한 템플이었다. 수고했어. 어떤 이상의 대체 무슨 일이야? 하늘을 날다 툭 떨어졌나. 나 손소리도 불은 밀림도. 그치 여기 어디야? 고민 듯한 정글에. 두 발 딛고 서 있어. 세상에 넌 사로 빠진 그 순간. 기적처럼. 모든 걸 뭐든ust한erekiles. täll핸드 그 순간. 모든 걸 모든 걸. 아 아 아 아 아 이것도 좋아요 그 박범 선배님이 봄 알죠 그거 발라드 버전인데 저는 이거 좋아해요 원곡과는 또 다른 느낌 아 아 니 태운 데 떨리는 두 손을 내게 묶여버린 채 우린 나는 혼자인 것 같아 이대로 다 잊혀 버릴 것 같아 화면은 벽인가에 천장인가요? 피아노 위입니다 우울할 때면 우울할 때면 우울할 때면 나도 모르게 너를 찾아 헤매는 내가 너무 미웠죠 바보처럼 또 울고 있으면 봄바람에 내 맘이 전해질 거야 나에게도 봄 다시 봄이 올까요 아름다운 봄 맘에 꽃을 펼까요 이 차가운 바람이 다들 근데 저녁 드셨나요? 아 아 아 아 slippery 정절로의 이겼습니다 저도요 그리고 이거 레게 버전도 있어요. 이 곡도 너무 좋아. 레게 버전 진짜 좋다. 레게 버져버린 채로 나만 혼자인 것 같아. 이대로 다 찾아 버릴 것 같아. 있는 이 시간이 너무나도 괴로워. 좋은 노래 진짜 많네. 제가 한창 데이식스님들 노래를 진짜 좋아해가지고 저희 일본 프로모션 갔을 때 진짜 한창 데이식스 분들의 노래만 두고 상태로 들었을 수도 있거든요. 막 이동할 때 차 안에서 일본에서. 그래서 그때 생각이 나요. 이 노래도 좋아했고. 이 노래 진짜 너무 좋아했어. 이 노래 진짜 너무 좋아. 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 행복해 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 내 마음이 이미 떠났다는 말 정말 나 오직 안 나 What can I say I ain't enough 이런 내다 너무나 미워 너와 떨어졌을 때 편하게 느껴지는 내가 I ain't enough 눈치를 치웠으면 좋겠어 한없이 내 눈을 봐 사랑이 보지 마죠 이거 또 아 왜 아 이 노래도 너무 좋아 아 이 노래도 너무 좋아 원치 않는 날 말아 꿈 바꾸지 말래 만난 일은 없다 Say yeah 아 관심조차 없다고 해 차라리 그라고 해 솔직하게 말해 Say yeah 여러분 이제 슬슬 가봐야 할 것 같네요 뭔가 지금 벌써 8시야? 지금 자지는 않는데 뭔가 좀 졸려요 지금 그래서 이제 마무리를 하고 좀 이따 자야 될 것 같아요 오늘 즐거웠습니다 안녕 여러분 안녕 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 감사합니다.